소진 씨 그건 모르죠. 내가 오늘 소진 씨 수술 놓칠까 봐 얼마나 노심초사했는지. 내가 얼마나 절박하게 뛰어왔는지. 그래서 이렇게 깨어나 있는 모습이 그 자체만으로도 기쁘다고요. 그러니까 그런 걱정은 하지 마라. 그때 내가 무언가에 흘린 건지. 아님 마취가 덜 깼던 건지. 이유를 알 수는 없지만. 그냥 그 순간만큼은 그러고 싶어졌다. 내 마음이 이끄는 대로. 내가 너의 곁을 맴돌 때. 말없이 내 손을 잡아주는 너에게. 벅차한 내 삶에. 기댈 수 있는. 너라는 품으로. 나 빠져드는 것. 너를 그리다. 온통 내 맘속이 다. 너로 가득 차올라. 내가 너의 곁을 맴돌 때. 너의 곁을 맴돌 때. 내 마음이 이끄는 것. 내가 너의 곁을 맴돌. 내가 너의 곁을 맴돌. 너의 곁을 맴돌. 한글자막 by 한효정